ఏ క్షణం ఆమెను చూశాను ఆ క్షణం మనసిచ్చేశాను అక్షరాలన్నీ మరిచాను లక్ష సార్లైనా తలిచాను ఎంతలా ప్రేమించేశాను అంతలా ఎదురే చూశాను ఇంతలో నాకు తెలియని కొత్త భాషలో ఒక్క మాట అంది ఆమె తుమాకి బాలోబాసి అంటూ కన్ఫ్యూజన్ లో తోసి ఫుట్బాల్ ఆడేసి తన్నేసి ఆమె నవ్వుకుందే ఆమె తుమాకి బాలోబాసి మైండ్ని మ్యాన్ హోల్లో పోసి అట్టా తిప్పుకుంటూ వెళ్ళిపోతే వెంట ఎక్కుతోందే. మాస్టర్ అమితమాకి బాలభాష అంటే ఏంటి? ఏమో. ఇగో పాప అమితమాకి బాలభాష అంటే ఏంటి? అయ్యో అమితమాకి బాలభాష అంటే ఏంటమ్మా? పిల్లగాడి గోడ చూసి కొల్లుమన్నదా ఇంటికెళ్ళి బాబుతోటి చెప్తానన్నదా లేకపోతే నువ్వు నచ్చి ఇంటికొచ్చి ముందుకొచ్చి ముద్దు ఇచ్చి ఒక్క మత్తు ఇయ్యమన్నదా ఫ్రెంచ్ లో బూతులు తిట్టిందో థాయిలో వార్నింగ్ ఇచ్చిందో చైనీస్ లో రమ్మన్నదో జపనీస్ లో పొమ్మన్నదో అచ్చ తెలుగులో చెప్పుంటే అరే సచ్చినోడన్న ఓకేలే అసలు ఇంతకిది ఏ భాషో ఏ కోయ దొరని మరి అడగాలో ఆమె తుమాకి బాలోబాసి అంటూ కన్ఫ్యూజన్ లో తోసి ఫుట్బాల్ ఆడేసి తన్నేసి ఆమె నవ్వుకుందే ఆమె తుమాకి బాలోబాసి మైండ్ని మ్యాన్ హోల్లో తోసి తిప్పుకుంటూ నువ్వు వెళ్ళిపోతే అరే వెంటనెక్కుతోందే. ఏ క్షణం ఆమెను చూశాను ఆ క్షణం మనసిచ్చేశాను అక్షరాలన్నీ మరిచాను లక్ష సార్లైనా తలిచాను.